됐어요? 네, 경제를 살리기 위해서 전 국민이 노력을 하고 있는데요. 저희도 조금이나마 동참하고 싶었습니다. 상하선으로서 그 열차 진입 시 안전사고 예방에 역점을 두시고 구분을 하시면 되겠습니다. 여기 영등포구청역은 한승역으로서 그 일일 그 승만 인원이 15만 명이 그 이용하고 있습니다. 안녕하세요. 저희는 잭스키스입니다. 네, 오늘도 시민의 발 지하철을 이용하시는 시민 여러분께 감사드립니다. 네, 바로 대중교통을 이용하는 것이 어려운 이 시대의 작은 나라 사랑의 실천이 아닐까 싶습니다. 아울러 노약자와 장애인들을 위해 양보하시는 미덕도 잊지 않으시길 바랍니다. 앞으로도 대중교통 이용에 적극 동참해 주시고요. 예, 지금까지 잭스키스가 알려드렸습니다. 여기 가방 드신 분 안전선 밖으로 나가주세요. 네, 지하철 안전방송까지 그야말로 일일 봉사요원으로 확실하게 신고를 했는데 나가보니까 사람들의 반응이 어떻습니까? 네, 많은 분들이 고생한다고 격려해 주셨는데요. 근데 생각보다 지하철 질서 문화에 대해서 무심코 넘어가는 분들이 많더라고요. 장애인들을 위해 양보하시는 미덕도 잊지 않으시길 바랍니다. 앞으로도 대중교통 이용에 적극 동참해 주시고요. 예, 지금까지 잭스키스가 알려드렸습니다. 여기 가방 드신 분 안전선 밖으로 나가주세요. 네, 지하철 안전 한승역으로서 그 일일 그 승만 인원이 15만 명이 그 이용하고 있습니다. 안녕하세요. 저희는 잭스키스입니다. 네, 오늘도 시민의 발 지하철을 이용하시는 시민 여러분께 감사드립니다. 네, 바로 대중교통을 이용하는 것이 어려운 이 시대의 작은 나라 사랑의 실천이 아닐까 싶습니다. 아울러 노약자와 국민이 노력을 하고 있는데요. 저희도 조금이나마 동참하고 싶었습니다. 상하선으로서 그 열차 진입 시 안전사고 예방에 역점을 두시고 구분을 하시면 되겠습니다. 여기 영등포구청역 자, 그런데 어떻게 이런 일을 하게 됐어요? 네, 경제를 살리기 위해서 전